បាទលោកអ្នកនាងជាទីមេត្រីសកម្មជនគណៈបកសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋមកពីរដ្ឋផ្សេងផ្សេងគ្នាបានមកជួបជុំគ្នានៅទីក្រុង Lowell រដ្ឋ Massachusetts ដោយបញ្ចេញប្រតិកម្មយ៉ាងខ្លាំងទៅលើរដ្ឋាភិបាលលោកហ៊ុនសែនដែលបានរំលាយគណៈបកសង្គ្រោះជាតិកាលពីថ្ងៃទី16ខែវិច្ឆិកាកន្លងទៅនេះនេះគឺជាពិធីជួបជុំជាលើកដំបូងដែលមានអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិលោកសំរងស៊ីក្រុមតំណាងរាស្ត្រនិងអតីតអបនាយករដ្ឋមន្ត្រីលោកលឺឡៃស្រេងនិងអភិបាលក្រុង Lowell និងមន្ត្រីរាជការនៅក្រុង Lowell បានចូលរួមបន្ទាប់ពីរដ្ឋាភិបាលបានរំលាយគណៈបក្សប្រឆាំងពលរដ្ឋសកម្មជនទាំងនេះមិនទទួលស្គាល់រដ្ឋាភិបាលលោកហ៊ុនសែននិងចាត់ទុកលោកហ៊ុនសែនថាជានាយករដ្ឋមន្ត្រីខុសច្បាប់ហើយថារបបបច្ចុប្បន្នដូចរបបខ្មែរក្រហមជាដើមបាទសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ការបញ្ចេញប្រតិកម្មខុសៗគ្នារបស់ពលរដ្ឋខ្មែរអាមេរិកកាំងមកពីរដ្ឋផ្សេងផ្សេងគ្នាជុំវិញករណីរំលាយគណៈបក្សសង្គ្រោះជាតិតាមរយៈការសាកសួររបស់លោកជុនច័ន្ទបុត្រដូចតទៅជំរាបសួរគួយបាទហើយគួយមកពីខាងណាវិញដែរខ្ញុំមកពីរដ្ឋកនេតិកិតខ្ញុំឈ្មោះរទ្ធីហើយជាសមាជិកគណៈបក្សសង្គ្រោះជាតិដែរជាអ្នកគាំទ្រធម្មតាធម្មតាដែលយើងមើលឃើញថាគណៈបក្សសង្គ្រោះជាតិគឺជាគណៈបក្សមួយដែលល្អហើយប្រជាពលរដ្ឋទាំងអស់គ្នាគួរណាស់តែយកចំណាប់អារម្មណ៍ដល់ចាប់អារម្មណ៍នឹងគណៈបក្សសង្គ្រោះជាតិពីព្រោះគណៈបក្សសង្គ្រោះជាតិគឺគណៈបក្សមួយមិនយកខ្មែរធ្វើជាសត្រូវបាទហើយមានសង្ឃឹមប៉ុណ្ណាដែរថាគណៈបក្សសង្គ្រោះជាតិនឹងអាចងើបឡើងវិញបានបន្ទាប់ពីការរំលាយរបស់តឡាការកំពូលនៃរបបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះសម្រាប់ខ្ញុំយល់ឃើញថាប្រជាពលរដ្ឋទាំងអស់គួរណាស់តែងើបឈរឡើងប៉ុន្តែងើបឈរមិនមែនថាយើងនាំគ្នាទាំងអស់គ្នាធ្វើមហាបាតកម្មអីភ្លាមភ្លាមទេយើងចាំមើលពីអន្តរជាតិសិនបើសន្ទុះអន្តរជាតិគេគ្រប់គ្រងខាងគណៈបកប្រឆាំងអានោះចាំយើងងើបឈរងើបឈរហ្នឹងមិនមែនថាដោយរបៀបថាក្នុងចិត្តយើងគឺគ្រប់គ្រងតែគណៈបក្សសង្គ្រោះជាតិតែមួយគត់ឥឡូវឧទាហរណ៍ខ្ញុំនិយាយអំពីការឧទាហរណ៍មួយគណៈបក្សវាមានច្រើននៅក្នុងស្រុកខ្មែរបើសិនជាគេអាចរំលាយគណៈបក្សប្រឆាំងដ៏ធំមួយបានគណៈបក្សផ្សេងៗទៀតក៏គេអាចរំលាយបានដែរព្រោះគេយល់ឃើញថាគណៈបកប្រឆាំងសង្គ្រោះជាតិគឺឈ្នះនៅឆ្នាំ2018នេះអញ្ចឹងហើយការយកឃើញរបស់ខ្ញុំមានតែប៉ុណ្្នឹងតើជាសកម្មជនធ្វើអីខ្លះដើម្បីជួយដល់គណៈបកសង្គ្រោះជាតិជាជាក់ស្ដែងតែម្ដងតើអ្វីខ្លះដែលអាចចូលរួមបានដើម្បីជួយគណៈបកសង្គ្រោះជាតិចាជួយរួមដូចជាមានការជួបជុំហើយចំណាយពេលវេលាហើយនឹងថវិកាលះបង់ផលប្រយោជន៍ផ្ទាល់ខ្លួនមិនមែនដើម្បីទៅដើម្បីជាតិយើងយើងត្រូវតែលះបង់លះពេលវេលាចាដើម្បីជួបជុំគ្នាហើយជួបជុំគ្នាលើថាចិត្តចំណាយថវិកាជួយជាតិយើងហ្នឹងបើយើងអត់ចំណាយអត់លះបង់ពេលស្រឡាញ់តែមាត់យើងទៅមិនរួចដូច្នេះយើងត្រូវតែចំណាយពេលវេលាឲ្យលុយទៀតបានបានអ្វីដែលតំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិអ្វីដែលលោកសំរងស៊ីដែលជាអតីតស្ថាបនិកនៃគណៈបក្សសង្គ្រោះជាតិហើយឥឡូវទើបនឹងវិលចូលមកគណៈបក្សសង្គ្រោះជាតិវិញមានប្រសាសន៍តើអ្វីខ្លះដែលអាចត្រឡប់យកទៅផ្ទះវិញហើយចងចាំបានចំពោះសារសំខាន់នៃកិច្ចប្រជុំល្ងាចនេះបាទសារសំខាន់នៃកិច្ចប្រជុំនេះគឺដើម្បីយើងទៅប្រាប់បងប្អូនម៉ាក់យើងអីទាំងអស់ហ្នឹងថាឲ្យយើងមានសង្ឃឹមឡើងកុំឲ្យបាក់ទឹកចិត្តអីពីព្រោះអីឥឡូវនេះមករយៈនេះប្រជាជនខ្មែរយើងទាំងអស់ហ្នឹងអស់សង្ឃឹមតែឥឡូវឲ្យមានសង្ឃឹមឡើងពីព្រោះអីយើងនៅមានបរទេសគេគ្រប់គ្រងហើយគេនឹកឃើញរឿងថ្ងៃ23ដុល្លារត្រូវរំលឹកឡើងវិញដូច្នេះត្រូវតែមានសង្ឃឹមអ្វីដែលខ្ញុំស្ដាប់បានហើយនឹងមតិរបស់ខ្ញុំគឺខ្ញុំគ្រប់គ្រងនៃការចូលត្រឡប់មកវិញរបស់លោកសំរងស៊ីពីព្រោះថាដូចយើងទាំងអស់គ្នាដឹងស្រាប់ហើយថាអ្វីដែលគណៈបកប្រជាជនគេធ្វើឡើងហ្នឹងតាំងពីមុនមកហ្នឹងគឺដើម្បីតែរំលាយគណៈបកឲ្យលោកសំរងស៊ីហ្នឹងគាត់លាលែងពីតំណែងហ្នឹងដោយសារតែចង់ការពារគណៈបកសង្គ្រោះជាតិហើយអញ្ចឹងមុននឹងក្រោយឥឡូវគេគង់តែរំលាយដែរឥឡូវគាត់ចូលមកវិញគឺជាការល្អប្រសើរព្រោះថាគណៈបក្សសង្គ្រោះជាតិឥឡូវកំពុងតែត្រូវការប្រមូលមេដឹកនាំមកជុំគ្នាម្ដងទៀតដើម្បីធ្វើឲ្យគណៈបក្សហ្នឹងរឹតតែខ្លាំងដូចកាលពីមុនម្ដងទៀតសារសំខាន់អីទៀតដែលបងប្អូនស្ដាប់បានក្នុងពិធីនេះមិញគឺថាគណៈបក្សសង្គ្រោះជាតិមិនបែកគ្នាគឺនៅតែរួបរวมគ្នាជានិច្ចមិនថាក្នុងកលៈទេសៈបែបណាក៏ដោយគឺពួកគាត់លោកកឹមសុខានិងលោកសំរងស៊ីហ្នឹងនៅតែចាប់ដៃគ្នា
ดำเนินการแต่มุกตัวใบจีมินสมเพียรปีรัฐบาลอย่างนั้นให้คือโดยเพียรสมัยบอลโลกเกมไรบันกลอมในใหญ่ท่าจุดตกในรอยยื่นให้มันต้อนรับจะมุกเตียตาขนงเนียมปอนได้ชี้เนี่ยคอนโทรลคณะปะสังกูชีดเนื้อไอบอร์ตินี่ตาจูตักเนยไฮนี่ประตอตมุกเตียนนั่งประตอดำนาตมุกเตียนนั่งแบบน่ะแบบกาบอชนอตดอยสไรให้นังจิตทอดำไปพลาดูดำไปนอมมกและทีมจิตทับใจมกจูมติกรรมจียังต่อระบาดบอชนอตแบบน่ะเบอร์คณะปะสังกูชีดเตรกินลุบชิมูเจงปีบัญชีคณะปะสละสัญญาคณะปะเตรกิลุบเจงหายหายตบเหมือนไตรจรกปูเนี่ยนโยบายสำคัญสำคัญได้จิตกบาลเหมือนเส้นบอร์คณะปะสังกูชีดแตงมาโรยดาวผมใบเนี่ยเตรกิรีแรงเหมือนเอาทื่อนโยบายระยะปีปรามชนามนุนี่หายตับในบอร์เยอะหรือปูตักในอย่างบ่อยยังคือเอาไว้แต่ยังบ่อรองครูนั่งหายแล้วยังใจจูตักในนั่งจังยังใจเตรียมเตี้ยเมียนเซ็ตดำไปโจรวนเพื่อนโยบายมาเว้นดำไปโดยเฉพาะลูกสามสี่ให้นั่งดำนางเรียกต่างอ๋อกบงกับเพื่อการเราทั้งไงในตามบรรดาประเทศซีมซีนั่งคือดำไปอันแต่เชียร์คอมโทรให้นั่งดาสมเพียรแต่เราทาบาลกับคนไซน์กบเอาช่วยยังเมียนตักในเตี้ยคือยังใจจูตักในนั่งจังดำไปยังเมียนหลัดที่มีเซตดำไปทั่วการโจรมังการพัฒนาลำบิงจังปอนสังคมแต่คณะปะสังครูจิตมันยูมันชาเตะประหัตเตในคณะปะสังครูจิตนั่งหนึ่งเรียลางเวงให้หนึ่งไอ้บานโจรมการพัฒนาชนะปีบอลดับไปนี่ยมสังคมไปแชร์ปู่ยมสังคมอย่างมดมอมเราดูชนะสมเอาให้พอลใบย่างได้เพื่อเอาปอนสังคมถ้าคณะปะสังครูจิตประหัตเตในคณะปะสังครูจิตในไอ้เรียลางเวงบานนี่ตีมวยคือพิจิตรขมายชีจนขมายแต่ขนมนังกลายประเทศคือเงือบชอกลังอะไรในให้โดยยังดังเสียไว้กาบีมอนล้อตังบิชนำไก่เจียงปปอนโซเชียลมีเดียเวียมันตอนมาถึงลมถึงเลยจังพ้องให้คณะป้าไปช่างอัดเงือบลังหัวเราปัจจุบันคลังนับปนังให้แล้วเจ้าตุ่มร้อมแต่เทคโนโลยีเวียดาวเรากำลังนี่ให้ชีจนยังมีการโยดังจราจรชีจนยังมีการโยดังจราจรแบบนี้อาชัวคือพวกที่จนดังโยดังจานหวยให้ใหญ่ได้รถทางบ้าปีบักนกาคอนโทรลให้สมาคุบนลาประเทศอันตรายเช่นนี้ก็เกจับรามความต่อการแต่ครั้งเกิดขึ้นจงเบื่อมันซ้ำมารมรถบรถทางบ้ากันแต่ชาวบ้านหลังชาวบ้านหลังเท่าไรพวกเกด่าสัมผัสการแต่ครั้งหลังแต่รถทางบ้าให้มือเช็ดคือเนสนาฮาเช็ดเนี่ยและทีมเช็ดแทบได้จังอ๋อหมอกรุมขณีจะทะลงมวยให้ยมกันทาตั้งตั้งใบยังให้ได้อาช่วยเอาคณะปะสังกูชีตอาจจะตัวใจอยู่ในบ้านประเทศมวยยังจองเมียนกาประกวดประเจงตั้งคณะปะสลบนั่งคณะปะประช้างนำใบเอาประเทศมวยแต่มุกโดยเช่นในสหรัฐอเมริกาได้ยังเมียนแต่งคางประช้างนั่งคางสลบนำใบรุ่นประเทศมวยแต่มุกเพราะฉะนั้นบายังเมียนแต่ไอเพื่อที่ไรคณะปะแต่มวยจังเบียเพื่อเมียนกาได้กาคนไทยยังเคร่งทางประเทศได้การมุ่งจำนวนในแต่อภิวัตโดยเฉพาะประเทศสังกัปปูเจดามตัวใบใหญ่ก็ได้การคนไทยประเทศในแต่เติมบุกจึงยังจ้องเคร่งทางประชาชนบางคนได้การสมัยประเทศมุ่ยมีการอภิวัตโดยเฉพาะปัญหาสกปรกเพียปัญหาปัญหาสกปรกเพียเจ้าจิตคลั่งในประเทศกัมพูชาขมุ่ยมีภาษาเหม็งท่าประเทศกัมพูชาประเทศกาฮาจองอ่อยมีนตังคณะปะประชังมีนตังคณะปะได้กรุบกรองอำนาจปองก็เป็นแต่ทำไมนี่ลูกนิยรัฐมนตรีฮุนเซนท่าการุ่มเลี้ยคณะปะสังครูจีดนี่มันแม่นมีนในท่าเพื่ออ่อยประเทศกัมพูชาขมีนคณะปะเดตเตตลูกทำในมีนคณะปะจราจรเตียนหน้าในขนมประเทศกัมพูชาตาขมวยเกิดยังไม่ได้ทำกระทาตัวมีนคณะปะเซนจิตคนไทยเบียคณะปะดังนี้จะคณะปะโต้โต้ถ้ามันแมจีอะไรกู้ประกวดจำบองสำหรับประเทศกัมพูชาย่อมจ้องคืนมีคณะปะจำบองดิเจ็บเสกคณะปะสังกูเชียดดำใบมีประกวดประเจนสมาร์ทเพียบพายุกระทาคณะปะตัวมือจำนวนอาจิกาบังการลางดอยคณะปะกันอย่างนั้นในสต็อกไม้ในจังเวียในแต่โดยเจี๊ยชะละคานมวยแดมันแมจิกาปิดออกคุณบ่าจิมเบียบ่าบรรลุนายกรัฐมนตรีฮุนเซนในทั้งไงสกติดับปรามคายธนูนี่อ่างทะลุเหมือนควอลนึงสมปิดระบาสากุมารบนึงสารรถอัมริกได้จ้องบังเกาะตรอบสมบัติเหมือนไตรจรกปูรัฐาภิบาลนุตีโดยซาแต่ลูกขมิ้นประและตกในไอบอร์เต
สากลอันตรายจิตบานประมีนบรรทายรัฐบาลมาดองหายมาดองเตี้ยชมพูตอนในการการตูนึงเศรษฐกิจประสันบารัฐบาลกัมพูชีเหมือนพร้อมสดาสถานอภิปัจจบันอัยกัมพูชีวลตรอกลัทธิประชาธิปไตยวิ่งหนุ่มเตะโลกชีวิตารีการจุ่มวิ่งป้อดมีนี่เนี่ยคลาสสังคมตัวเลือกการบ่งเกาะตรอมสมบัติระหว่างเมืองนองกัมพูชีในกลางประเทศส่งใจเธอเด้อตำนงจิกาดือดองพ้องลูกนิยุรัฐมนตรีฮุนไซน์จุมรุ่งเอาสหภาพยุโรปหนึ่งสหรัฐอเมริกบ่งเกาะตรอมสมบัติระหว่างโลกหนึ่งมนตรีรัฐาภิบาลเซิงตีสเอาบานชับได้อ้างทาโลกหนึ่งมนตรีพิจารณ์เหมือนมีตรอมสมบัติในกลางประเทศนูเตโลกบรรโตอ่างทาตรอบสมบัติระบบโลกอาจเมื่อเคยเนื้อตามวัดอารามสลาเรียนสปีนหนึ่งเพลทนอจิตดำในคลาสสังคมตัวเลือกการบ่งเกาะตรอบสมบัติระบบเมืองนองกัมพูชีในกลางประเทศส่งใจเธอเด้อขยมรู้ย้อยไหนเธอเด้อดาวไม่รอกคืนทำเมืองนองกัมพูชีน่าคลาเมียนลุยในแก่ประเทศรับรึขยมรู้ย้อยไหนรับเธอนายเริ่มเลยส่งเชิญเธอนะไม่ต้องนอนนาคลาเมียนลุยนะแกไปทีส่งเชิญเธอนะเวียนมันบานปักดอกปักบาลหุ่นแสนที่กบชงอลเลิกเล่นแต่ไหนน้อมกองต้อมบ่มไฟตุนเตรียมโยนปฏิระบอกยอมตะมูลปันแต่ไหนเฮียนโจลก็ไหนเฮียนจอลขมเอาเนื้อสกมายนะตำหนักการนี่พี่ภูมิโลกเกี่ยมันเถื่อทนนงด้วยนะเกี่ยมันเถื่อทนนงด้วยกี่ปราคณีไอ้เอาเถื่อคณีไอ้แต่บ่เนาะปฏิกรรมระบบประมุขรัฐบาลรูปนี้คือจิการฉลอยตอบเติมหนึ่งสหภาพยุโรปได้เติมหนึ่งบานสำหรับอนุมัติวิธีดักตอนการทุนทุนตัวเลือกรัฐบาลระบบโลกได้รวมรวมสิทธิมนุษย์ประชาธิปไตยนั่งนิติรัฐในกัมพูชีตามระยะศึกในสำหรับการปิดง่ายที่ดับบุญธนูสภีเอรบสนาเอารัฐบาลในประเทศสหภาพยุโรปแต่งอ้อดอกประปอนอนุกรุปุ่นภายในกิจกรรมจิมวยกัมพูชีร่วมแต่งการนอนใจผลิตภัณฑ์ปีวิสัยโรงจักรกัดเดสมลีบุ่มเปี้ยนึ่งสบายจึงนึ่งตุ่มเน่งดอกไตเตี้ยจีบันดอกฮัสซอนสันเลือกปีนี้สถาบันกิจการบริเตสหภาพยุโรปแต่งอ้อร่วมแต่งคณะกรรมการเซมเซ็งได้เปียปอนพองเต้าเรียบจอมบัญชีชมุ่งจนแต่งหลายได้โจลได้ขนมการรวมดีกันเนี่ยปะสกุลจีดรวมลบสถิมนุนึ่งประจีตปไตยดับใบบังเกาะตรอบสมบัติหนึ่งหามคอดมันเอาโจสหกลุ่มเอรบบรรทุจุลุกในยุรัฐมนตรีฮุนไซน์อ่างทาลุกหนึ่งมนตรีรัฐบาลกัมพูชีมันมีตรอบสมบัติเอาไว้ในบริเตกอดาวิจปนแต่การปีชนำปีปอนดับประมุ้ยองการคลอมเมือปิภพโลก Global Witness บานเจนพสายระบายการมุ้ยได้บังหายทาตะโกลหุนกลมป้งกระดับกระดับเศรษฐกิจทมทมระบอบกัมพูชีดาวอำเภอปุกระลุยรวมลบอำนาจรวมรวมสิทธิมนุษย์หนึ่งบ้านเราเคยทากรุษาตะโกลหุนบ้านกั้นกับตัวหรือการกับดอยพนัยขนมกรมหุนจิจรันได้เมียนดามตนจบบัญชีเจียงปีรอยเลียนดอลลาร์สหรัฐอเมริกองการ Global Witness บรรทออาอังทาปุเกเมียนพิหุนจรันจึงนี้ปนใต้มันประกาศจิสาธิรณะดอยปลายชมูคลายคลายหนึ่งจุดกรองพระกรมหุนเซิงเซิงขยมจีวิตาอาซีเซรัยบอลลูนในนิ้งจิตติมิตรัยลูนในยุโรปมันตรัยฮุนไซน์ประกาศจิตทำไมทำประตูใบจีอาวัตเมียนคณะปะสังครูจิตก่อดำนาคาบอชนาทประสิทธิ์หนึ่งดำนาคาบอชนาทสกอลในกัมพูชีในแต่บรรทออดำนาคาดัดได้เหมือนปลายปลุลายประเทศคณะปะการดำนารูปนี้คือลูฮุนไซน์คือจีนในยุโรปมันตรัยในการดำนายูจิงเกในขนมปิบพบโลกในแต่อาอังทำวัตเมียนคณะปะสังครูจิตมันสำคัญสำหรับการบอชนาทนุลายรวมโลกสำอางทานเนื้อมีนกันเนี่ยปะประชังจิตรานติดหนึ่งโจรวมโลกคนสร้างก็เหมือนควอลหนึ่งการิโกนของปีมาจะทานจิตหนึ่งอันตรายจิตหนูได้สมทรัพย์เออชิบะประเทศกัมพูชีอัดปีเนี่ยประเทศกัมพูชีก่อนเนื้อแต่จะตั้งกาบอชนาในไงที่มาเพย์บุญมาเพย์ปรามใครกับแพ้ชนะปีปอนด์ดาวบ่อยจึงตั้งเปิดสปีนังนึกแต่ทุกข์บอชนาทรัฐสภีนึกไงมาเพย์ผมบุญใครกระดาษนำปีปอนดับตัวใบเนี่ยโจร่วมเรื่องมันโจร่วมเวชเรื่องระบาดเนี่ยบอชนาทอดอากรมนึงอดอาปานึงเวียนปะเฟยโจประกุลเวเรื่องเวียโดยฉันเองแต่เมื่อปรีตมูลมันเมื่อเชื่อมาราวที่สำรับปฏิชีพนับปฏิชีพ
บาประเทียนมาแชมันดลประชีพรอดดำใบอ่ะผีวัดหนึ่งสันเตพีบลุกยุงกําเองมีนประสาทาการริบจอมดำนาคาบอชนาในครองสถานอภิบโดยสับไงนี่หนึ่งน้องอเมียนการิกลทุ่นทุ่นหายหนึ่งเมียนการเจ้าเชื่อสมนุ่มปีพีบตรำเตยหนึ่งยุติธรในกาบอชนาปีสากมอันตรจีดลุกยุงกําเองบันทายทารถพิบาร์บอลโลฮนแสนอาจทั่วไว้กับบานได้กับปันตายในครองยุคสมัยกาลนี่ปฏิการไปเชียเหมือนกู้รถเนยปัดคลวนปีสากุมอันตรจีดหรือก็ดาวจ้าชงายปีโกกาสกอลบานลายฉลายตอบแต่นังการุมเลียกันปะประชังนี้สารดำริกบาลพัดจุมนุยดอลกันกรรมติกาจีริบจอมกาบชนาทหายประมีนหนึ่งจัดวิทยาการมุ่ยจุมนุ่นบันแทนเตียดอันลงในสนับเจติเมตรัยอาซิสไรเติบแต่ตัวบานปอดเมียนทำไมจ้องกลายบำพอดมุยปีกระซ่วงกาบอร์เตอเมริกสดายอัมปีจำนัดการบาอเมริกนักนองกาห้ามขอดมนตรีรัฐพิบาลกัมพูชีมันเอาโจลตึกได้อย่างไรขยมบาทมงนเรศสมัญเจริญลุนเนียงสดับคล้ำซาแตงสรองในศึกในทลายการนี้ด้วยต่อเติร์กระทรวงการบริเตสหรัฐอเมริกบานสำรับบัตรทากาหรือก่อวีซ่าจมพูดมนตรีรัฐพิบาลกัมพูชีแตงไล่หน้าได้โจลได้นักนองกาบำพลายลัทธิประชาธิปไตยในกัมพูชีนักนองศึกในทลายการกาปิดทั้งไอตีประมวยคายธนูมาสั้นไม่เนมันตรีนอมเปียกระทรวงการบริเตอเมริกแนสไรเฮดเดอร์นาวด์บัญชาธาจำนัดการเจ้าสดายหนึ่งดอมเมืองมัดนี่คือเจ้าการชลายตอบดอยพตัวเตนึงจำนัดการบริษัทพิบาลกัมพูชีได้ประพฤติพตัวเตนึงโกลกาลัทธิประชาธิปไตยหนึ่งโกลกาสุดมนุษย์ได้ซาแต่การทัวตกบกมันเองเลยกันแอบปะประชังโดยเจ้าการห้ามขอถนัดดักนอมกันแอบปะสังครูจิตเหมือนเอาโจรวมทวนนโยบายการจับประเทศกันแอบปะสังครูจิตโลกรรมสกัดดับปนตเนียกี้การทวตุกบกมันในองค์การสังคมซีเวลหนึ่งประปอนสับสายไอกริชในกัมพูชีเนสไรเฮดเดอร์นาวด์สมประกาศทารวดมันตรกาบอร์เตสหรัฐอเมริกหนึ่งบัตรทการกับวีซ่าโจลมการตึกใดสหรัฐอเมริกจมพัวมันตรรัฐพิบาลแตงอ้อคังเลอเนสไรบรรทออตีทากรมครัวซาร์บอมันตรแตงนุก็หนึ่งเตาบัตรทการหรือกับวีซ่านี่ได้ขนมกะละเตสะเจแหละจำนัดการบอร์รัฐพิบาลสหรัฐอเมริกนี้กึศเฟลังในกลายปีเซตตาวิเมียนประเทศในตะปไดสารดัมเร็จบานเจนสกไรทลายกาเก้าโตหนึ่งประเมียนรัฐพิบาลกัมพูชีจมุนรุยตะหายกาปิดท้ายติดดับประมวยไขวิจกากรลองเตนี่ดาลเปลนุสารดัมเร็จบานประเมียนทานหนึ่งจัดกาแบบนี้มันตรีนอมเปียกระทรวงการบริเตอเมริกได้รูปนี้บันทามเตียทสารดัมเร็จอัมเปียวเนียวอรัฐพิบาลกัมพูชีปิจารณาลังวิ่งเลยจำนัดการบักล้วนดอยเต้าลบเจ้าศึกได้สำหรับรมเลียกนาปะประชังดอกเลยลกรรมสขาหนึ่งอันในญาติอ้องกาสังคมซีเวลหนึ่งประปอนสับสายไอกริชไอบรรทอสกามาเพียบระบอบปุ๊กเกได้สรอบตัวหนึ่งรัฐธรรมนูญหลังวิ่งเนสไรสังกัดทุนทับรถทับิบากัมพูชีจัดการตามกาสนาสมขังเลยนี่นุสหรัฐอเมริกหนึ่งดอกบำรามโครงการทุบดำนาแต่งนิจเจนวิ่งหายกาบอชนาจิตในชนามปีปอนดับรำใบขังมกนี่อาจหนึ่งเต้าบานตัวสกอลทำเมียนผีบสลบฉบับในจองบรรจบในสกายทลายการดดานี้เนสไรเฮดานาวด์บัญเจทาสารอดอเมริกหนึ่งเนื้อแต่บรรทออตามด้านสถานการณ์ในกัมพูชีให้หนึ่งจัดวิธีการเนียเนียบันทามเตียดบาสันเจจามบัดตัวจีอย่างนี้ก็ได้สารอดอเมริกหนึ่งเนื้อแต่ระซาตุ่มเนตุ่มนองเจ็ดสนัดหนึ่งยูอังวายจีมวยประชิดประวัติในประเทศกัมพูชี